ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އެސްއެސްޓީވީ އަދި ސަން ބައްލަވަން ތިއްބެވި އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ނާއިލް ތިބޭފުޅުންނާ މިވަގުތު ބައްދަލުކޮށްލީ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ. ކުރިއަށް މިއޮތީ މާލޭގެ މޭޔަރަކު އިންތިޚާބު ކުރުމަށް ބާއްވާ ޚާއްޞަ ބޮޑު އިންތިޚާބު. މި އިންތިޚާބު ޚާއްޞަވެގެން މިއަންނަނީ ވެރިރަށް މާލޭގެ މޭޔަރުގެ މަޤާމަށް އަޅުމެން ބޭފުޅަކު އިންތިޚާބު ކުރާތީވެ. މާލޭގެ ރައްޔިތުން އެދޭ ގިނަ ކަންތައްތަކެއް އެބަހުރި. މާލޭގެ ރައްޔިތުން ވިސްނާ ގިނަ ކަންތައްތަކެއް އެބަހުރި. މިއިން ކޮންމެ ކެންޑިޑޭޓަކުވެސް، އިންތިޚާބުގަ ވާދަކުރައްވާ ކޮންމެ ކެންޑިޑޭޓަކުވެސް، އެ ކެންޑިޑޭޓެއްގެ ތަޞައްވުރު ހިއްސާކުރުމަށްޓަކާ ފުރުޞަތުތަކެއް ދިނުމަކީ އަޅުމެން ކުރަންޖެހޭ ކަމެއް. އަދި އެބޭފުޅުންގެ ވާހަކަތައް ތިބޭފުޅުން އަޑުއަހާ، އެންމެ ރަނގަޅު ކެންޑިޑޭޓަކު ހޮވުމަށްޓަކާ ދެނެގަންނަންޖެހޭ ކަންތައްތައް ދެނެގަތުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އަޅުމެން ގެނެސްދޭ މާލޭ މޭޔަރު މި ޕްރޮގްރާމްގެ އެންމެ ފުރަތަމަ ބައިވެރިއެއް ގޮތުގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ މާލޭގެ މޭޔަރުކަމަށް އެމްޑީޕީގެ ޓިކެޓްގަ ވާދަކުރައްވާ ކެންޑިޑޭޓް އާދަމް އާޒިމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އާޒިމް، އަޅުމެން މާލޭގެ ވާހަކަ ދައްކާއިރު މާލެއަކީ ހަގީގަތުގަ ވަރަށް ބޮޑު ތަނެއް. ކުޑަ ނަމަވެސް ވަރަށް ބޮޑު ތަނެއް. މާލޭގެ ވާހަކަ ދައްކާނަމަ އެތައް ހާސް މައްސަލައެއް ވެސް އެބަހުރި، ރަނގަޅުކުރަންޖެހޭ ގިނަ ކަންތަކެއް ވެސް އެބަހުރި. ކޮބާތޯ އާޒިމް މާލެއާ މެދު ގެންގުޅުއްވާ ތަޞައްވުރަކީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ސަން ޓީވީ އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވީތީ އަޅުގަނޑުގެ ތަޞައްވުރު ރައްޔިތުންނަށް ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ. އާދެ، މި އަސްލުގަ އަޅުގަނޑުގެ ތަޞައްވުރަކަށް މި އޮތީ މި މާލެއަކީ މީހުން ދިރިއުޅޭ ހިތުން އުޅޭ ތަނަކަށް ހަދާދިނުން. މިހާރު އަޅުގަނޑުމެން މިތާ މި އުޅެނީ ދިރިއުޅޭ ހިތަކުން އުޅެން މަޖުބޫރުވެގެން. މި ދެން ދިރިއުޅެނީކީ ނޫން، ދިރި ތެޅެނީ އަޅުގަނޑު މިގޮތަށް މިއޮތީ. އެހެންވީމަ މިކަން ކުރުމަށްޓަކާ މި ބައިވަރު ކަންތައްތަކެއް ކުރަންޖެހޭ. ވަރަށް ބައިވަރު މީހުންގެ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެޑްރެސް ކޮށްދޭން ޖެހޭ. އެކި މީހުން އެކި ކަންތައްތައް ދިމާވެގެން އުޅެނީ. ދެން ޖުމްލަ ހައްލުތަކެއް ހޯދަން މި ޖެހެނީ. ހުރިހާ އެންމެންނަށް ވެސް މި ރީތިކޮށް ހިތްހަމަޖެހިލާ އުޅެވޭ ގޮތަށް ހަދާދޭން މި ޖެހެނީ. އެހެންވެއްޖާމު މި ކޮންމެ ފަހަރަކު މި ވާގޮތަކީ ވަކި ބަޔަކަށް ވަކި ކަމެއް ކޮށްދިނީމަ އެހެން އެންމެންނަށް އުނދަގޫވޭ. އެކަމަކު މި އަޅުގަނޑުމެން އެންމެން އުޅެން އޮތް ތަނަކަށް ވަންޏާމު އެންމެންނަށް ވެސް ހިތްފަސޭހަކޮށް އުޅެވޭނެ ގޮތަކަށް މި ތަނުގެ ޕްލޭނިން ހެދި، މި ތަނުގެ ހިދުމަތްތައް ލިބިގެން ދިޔާމަ މި މާލެ މާލެއަކަށް ވާނެ. މި މިހާރު އަޅުގަނޑު މިސާލަކަށް ގޮސް ތިބޭފުޅާ ގޭދޮރުގަ ސައިކަލް ބައިންދާލީމަ އެދުވަހު ތިބޭފުޅާ އުނދަގޫވާނެ. ދެން ތިބޭފުޅާ ގޮސް އަޅުގަނޑު ގޭދޮރު ސައިކަލް ބައިންދާލީމަ އެދުވަހު އަޅުގަނޑަށް އުނދަގޫވާނެ. އެހެންވީމަ އެގޮތަށް މިތަން މި އޮތީ. އެހެންވީމަ މި އެންމެންނަށް ވެސް މި އުނދަގޫ ނުވާނެ ގޮތަށް، އެކަކު އަނެކަކަށް އުނދަގޫ ނުވާނެ ގޮތަކަށް މި ސިސްޓަމްތަކާ ޕްލޭނިންތައް ހެދިގެން މިތަން ކުރިއަށް ގެންދަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު މި ވިސްނަނީ މި ހުރި ބޮޑެތި މައްސަލަތަކަށް މިތަނުގަ އަޅުގަނޑާ ބައްދަލުކުރާ މީހަކާ އަޅުގަނޑު އަހާލިން އަޅެ ބުނެބަލާށޭ މާލޭގަ ދެން ވަރަށް ގިނަ މައްސަލަތައް ގޮހާ މި ދެއްކި. ދެން އަޅުގަނޑު އަހާލިން އެންމެ ކަމެއް ވެސް މާލޭގަ ރަނގަޅަށް ދާ ކަމެއް އަޅެ މިހާރު ބުނެލަދީބަ އަޅުގަނޑަށް. އެބޭފުޅުންނަށް އެންމެ ކަމެއް ވެސް ނުބުނެވުނު. އެހެންވީމަ އޭގެ މާނައަކީ ހުސް މައްސަލައެއް. މި ކަންތައްތަކަށް ވިސްނާ ފިކުރުކޮށްފަ އައި ބޮޑު ޓީމެއް ކައިރި އަޅުގަނޑު އެހީ އެ ވާހަކަ. އެހެންވީމަ މިވަރު ބޮޑު މަސައްކަތަކާ ހަވާލުވާން އަޅުގަނޑު މި އަންނަނީ. އަޅުގަނޑު މި އަންނަނީ، އަޅުގަނޑަކީ މިކަހަލަ މަސައްކަތްތައް ކޮށް ތަޖުރިބާ ލިބި، މި ތަންތަން ހިންގުމުގެ އެތައް ތަޖުރިބާތަކެއް އަޅުގަނޑު މިއަދު މި އަންނަނީ. ދެން އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު މި ރަނގަޅު ވަގުތެކޭ މާލެއަށް ރަނގަޅު ހިދުމަތެއް ކޮށްދޭ ރަނގަޅު ވަގުތެކޭ މި. އަޅުގަނޑު މި ބޮޑެތި ކުންފުނިތައް ހިންގާ އެތައް ބައިވަރު މުވައްޒަފުން ގޮވައިގެން އުޅެ މި ހުރީމަ އަދި އަޅުގަނޑުގެ ފައިނޭންޝަލް ބެކްގްރައުންޑާ އެއްޗެހި ބަލާފަ މި ރަނގަޅު ވަގުތެކޭ މިތަނަށް ރަނގަޅު ހައްލެއް ހޯދަން މަސައްކަތް ކޮށްދޭ. އެ ވިސްނުމުގަ މިކަން މި ކުރަނީ. އެހެންވީމަ މި ޕާކިންގ މައްސަލަތައް އެހާ ބޮޑު، މި މީހުން ނުކުމެދާނެ ހިތްފަސޭހަކޮށްލަން ތަނެއް އޮތީކީ ނޫން، ކުޑަކުދިން ގޮވައިގެން ނުކުމެދާން ތަނެއް އޮތީކީ ނޫން، މި މަގުތަކު ހިނގާލެވެނީކީ ނޫން، ބޮލަށް ފެންތިކި ޖަހާ ނޫނީ މަގުމައްޗަށް މި އެކި އެކި ގޮތްގޮތުން މި ދޫކުރާ އެކި ފެންތަކާ ހުރެ މި ދޮންނަ މެޝިނުގެ ފެންކޮޅި ދޫކޮށްލަން ފަސް އޮވެ. ދެން މި އެހެން ގޮސް ހަމަ ހުރިހާ ކަމެއް މި މާލެތެރެ ބުޅާތައް ގިނަވެ، މާލެތެރެ ނަޖިސްވެ، ކުނި މައްސަލަތައް ބޮޑުވެ، މި ވެހިކަލްތައް ގިނަވެ. ދެން މި އަސްލު ސްލަމްއެއް މިހާރު މާލެއަކީ. ސްލަމްއެއް، އަޅުގަނޑު މި ކިޔާ ސްލަމްއެއް، އެއްވެސް ކަހަލަ އިންތިޒާމެއް ނެތި އޮންނަ ތަނެއް ގޮތުގަ މިއޮތީ. މި ރާއްޖޭގެ ވެރިކަން ކުރާ ރަށް، ރާއްޖޭގެ މި އެޑްމިނިސްޓްރޭޓިވް ކެޕިޓަލް އަދި އެހެންވީމަ މިތަނަކީ މިތާގަ ދިރިއުޅޭ މީހުންނާ، މިތާގަ ދިރިއުޅޭ މީހުން، އައި މާލޭގެ ރަށްވެހިންނާ، މާލޭ ދިރިއުޅޭ މީހުންނާ، އަދި މާލެ ޒިޔާރަތްކުރާ ފަތުރުވެރިންނާ، މި އެންމެންނަށް ވެސް އެކި އާސްލާ ހިތްވާ ތާކަށް، އުޅެލާ ހިތްވާ ތާކަށް ހަދަން ޖެހޭ. މި ދުނިޔޭގެ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ މި އޭޝިޔާގެ މި ސައުތް އީސްޓް އޭޝިޔާގަ އެންމެ ޒަމާންވީ ކެޕިޓަލް މި މާލެއަކީ. އެންމެ ޒަމާންވީ ކެޕިޓަލް. އަޅުގަނޑުމެންނަށް މި ކެޕިޓަލް ބޭރު ގައުމުތަކަށް ވިއްކޭނެ، އެމީހުން އެތަން ބަލާލަން އަންނަން ބޭނުންވާނެ. މި އަޅުގަނޑު ވަރަށް ބޮޑު އާމްދަނީ ލިބޭނެ ކަމަކަށް ވާނެ. މި ތަނަށް ވެސް މީހުން ބަލާލަން، ލަންޑަނަށް މީހުން ދާ ގޮތަށް، ޕެރިސްއަށް ދާ ގޮތަށް، ނިއުޔޯކަށް ދާ ގޮތަށް، އަޅުގަނޑު މި މާލެ ޕްރޮމޯޓް ކުރެވޭނެ. މި ސައުތް އީސްޓް އޭޝިޔާގައި އެންމެ ޒަމާންވީ ކެޕިޓަލް ގޮތުގައި. އެހެންވީމަ މިތަން އެބަ ޖެހޭ މި އެގޮތަށް ރީތި ނަލަ ސަޅި ތަނަކަށް ހަދާލަން. އެހެންވީމަ އެ ވިސްނުމުގަ އަޅުގަނޑު މި މާލޭ މޭޔަރު ކަމަށް ކުރިމަތިލާން އުޅެނީ. ދެންމެ އާޒިމްގެ ވާހަކަފުޅުގައި ފާހަގަކުރައްވައިފި ވަރަށް ގިނަ ކަންތައްތަކެއް. މާލޭގެ ކާރޫބާރު ބޮޑުވެ މިއޮތީ ތޮއްޖެހިފަ. ލިމިޓެއް ނެތް. މި ސިޓީ ކައުންސިލްގެ ބެލުމުގެ ދަށުން ކުރެވެން ޖެހޭ މަސައްކަތެއް. ހަމައެއާއެކު މާލޭގެ ހިތްހަމަޖައްސާލުމަށްޓަކާ އެއްވެސް ކަހަލަ ތަނެއް ނެތް. މަދު މައިޒާންތަކެއް އެބަ ނަމަވެސް މިއިން އެއްވެސް ތަނަކުން އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ބޭނުން ކުރެވޭ ތަނެއް، އެތަންތަން މަރާމާތު ކުރެވި ރައްޔިތުންނަށްޓަކާ އޭގެ ރަނގަޅު މަންފާ ކުރެވޭ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. ކޮބާތޯ މިތަން ޑިޕްރެސިން ސިޓީއަކުން ލިވަބަލް ސިޓީއަކަށް ބަދަލު ކުރުމަށްޓަކާ ގެންގުޅުއްވާ ވިސްނުމަކީ؟ މި ފުރަތަމަ ކަމަކަށް ސިޓީ ކައުންސިލްގެ އެތެރެ ހިންގުން ހަރުދަނާ ކުރަން ޖެހޭ. މި ހިންގުން ހަރުދަނާ ނޫން ތަނަކުން އިތުރު ކަމެއް، ރަނގަޅު ކަމެއް ދެން ނުކުރެވޭނެ. މި އަޅުގަނޑުގެ މި ވާސްޓް އެކްސްޕީރިއެންސް، މި 30 އަހަރުގެ ތަޖުރިބާގަ އަޅުގަނޑު މިހިރީ ތަންތަން ހިންގުމުގަ. މި އަޅުގަނޑު ދެކޭ ގޮތުގަ ތަނެއް އެތެރެ ހަރުދަނާ ނުކޮށް އެކަން ކުރަން އުޅެފިއްޔާ އެ ފެއިލްވެގެން ދާނެ. ސިޓީ ކައުންސިލްގެ އެތެރޭގަ ހުރި ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑު ފުރަތަމަވެސް ކުރާނެ އެއްކަމަކީ، އެތަނަށް ލިބޭ އާމްދަނީއާ އެތަނުން ކުރާ ހަރަދަކާ ރައްޔިތުންނަށް ހާމަކުރަމުން ދިޔުން. ދެން އެތަނުގަ ހުރި ރާއްޖޭގެ އެންމެ އަގުބޮޑު ބޮޑެތި ބިންތަކާ އެއްޗެހި ހަވާލުވެ ތަނެއް ސިޓީ ކައުންސިލަކީ މިހާތަނަށް. އެތަންތަނުގެ އެ ބިންތަކަށް ވީ ގޮތެއް ހަދާ ގޮތެއް ކުރާ ކަމެއް އަޅުގަނޑު އެކަކަށް އެނގެނީކީ ނޫން. އެކަމަކު ރައްޔިތުންގެ މުދަލަށް ވާގޮތް ރައްޔިތުންނަށް އެނގެން ޖެހޭނެ. ރައްޔިތުންގެ މުދަލަށް ވާގޮތް ރައްޔިތުންނަށް އެނގެން ޖެހޭނެ. ރައްޔިތުން މުދަލުން ކިހާ އާމްދަނީ ނެރެވުނުތޯ، ކިހާ ހަރަދެއް ކުރިތޯ މި އެނގެން ޖެހޭނެ. އެނގެން ޖެހޭ ކަންތައް މި އޮންނަނީ. އެހެންވީމަ ލިބޭ އާމްދަނީ ހަރަދު އަޅުގަނޑު ހަމަ މި ހާމަކުރަމުންދާނެ. އަދި މި ލޭންޑް ޔޫސް ޕްލޭން އަޅުގަނޑުމެން ނިންމަން އެބަ ޖެހޭ. އަދި ހަމަ އެއާއެކު މި ކިހާ ބިމެއްތޯ ސިޓީ ކައުންސިލް އަތުގަ އޮތީ، އެ ބިންތައް ކިހިނެއްތޯ ބޭނުންކުރަނީ، އެ ބިންތައް ކިހިނެއްތޯ ކުއްޔަށް ދީފަ ހުރީ ބަލަން ޖެހޭ. މިކަންތައް ބަލަން ޖެހޭ. މި އަޅުގަނޑު މި ފެންނަ ފެނުމުގަ މިހާތަނަށް މި ކައުންސިލްތަކަށް ހަވާލުވެ ތިބި ބޭބޭފުޅުންނާ ކައުންސިލުން ހަވާލުވެ ތަންތަނަށް ގޮއްސަ ތިބި ބޭބޭފުޅުން މީގެން ކަމަކަށް ފަރުވާލެއް، މީގެން ކަމަކަށް ވާހަކަ ދައްކާލާ މިކަން ކުރަން އެއްވެސް އިސްނަގާފަކާ ނެތް. މިކަމަށް އެއީ އެއްކަމަކީ ތަޖުރިބާ ނެތުން، މިކަހަލަ ކަންތައް ތަޖުރިބާ ނެތުނީމަ، ތަޖުރިބާ ނެތް މީހުން ތަންތަނަށް ހޮވީމަ ޖެހޭ މައްސަލަތައް މި ޖެހެނީ. މިހާރު މި ޔުނިވަރސިޓީ ޑިގްރީއަކީ މުހިއްމު އެއްޗެއް. އެހެންނަމަވެސް ޔުނިވަރސިޓީ ޑިގްރީއަކީ އަޅުގަނޑުމެން މި ބުނާ ގޮތުން ވެއްޖެ އެއީ މަސައްކަތެއް ފަށާގަތުމަށް ބޭނުންވާ އެންމެ އަސާސީ އެއް ކޮލިފިކޭޝަން. ތަޖުރިބާ މި ލިބެނީ އެ މަސައްކަތެއް ކޮށްގެން. ތަޖުރިބާ ރިޕްލޭސް ކުރެވޭނެ ޔުނިވަރސިޓީއެއް ދުނިޔެއަކު ނުހުންނާނެ. އެހެންވީމަ ތަޖުރިބާ ނެތިއްޔާ އެކަންތައް ނުކުރެވޭނެ. އެ ތަޖުރިބާއަކީ އެކި ގޮތްގޮތުން ލިބޭ އެއްޗެއް. އެހެންވީމަ ތައުލީމާ ތަޖުރިބާޔާ އެއްވެގެން ގޮސް ކަންތައްތައް ހާސިލް މި ކުރަނީ، ކަންތައްތައް ނިންމެނީ. އެހެންވީމަ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ފުރަތަމަ ކުރަން މި ތަން ލިވަބަލް ތަނަކަށް ހެދުމަށްޓަކާ ކުރަންޖެހޭ ކަމެއް އެތާ އެތެރެ ސާފު ކުރުން. އެތާ އެތެރެ ރަނގަޅު ކުރުން، ހަރުދަނާ ކުރުން. މި ފުރަތަމަ އެތަނަށް ހިދުމަތެއް ހޯދަން މީހަކު އުޅެއްޖާމަ މީހަކަށް އަނެއްކޮޅަށް ހިދުމަތެއް ލިބެނީކީ ނޫން. އެއީކީ ނޫން އަޅުގަނޑުމެން ރައްޔިތުންނަށް މި ހިދުމަތް ދޭންޖެހޭ ގޮތަކީ. އަޅުގަނޑު ދެކޭ ގޮތުން ހިދުމަތް ލިބެންޖެހޭނެ ރައްޔިތު މީހާ ކައުންޓަރަށް ވޯކިން ކުރީމަ ހިދުމަތް ލިބެންޖެހޭނެ. ރައްޔިތު މީހާ މި ފޯން ނަންބަރަކަށް ގުޅީމަ އެކަމަށް ހިދުމަތް މައުލޫމާތު ލިބެންޖެހޭނެ. ރައްޔިތު މީހާ އޮންލައިން ސިސްޓަމެއްގެ ތެރެއިން މަސައްކަތް ކުރަން ފަށާ އޭގެ ތެރެއިން ހިދުމަތް ލިބެންޖެހޭނެ. މީހަކަށް ގުޅާނެ ނޫން ކަންތައް ކުރަންޖެހޭނެކީ. މުޅި ރާއްޖޭގަ މި ސަގާފަތަކީ މީހުން ތަންތަނަށް ދާ މީހުން އެމީހުންގެ މުހިއްމުކަން ދެއްކުމަށްޓަކާ އެ ކަންތައްތައް މި ސިސްޓަމްތައް ޑިސްޓްރަޕްޓް ކޮށްލަން ތިބެނީ. ކޮށްފަ މީހަކަށް ގުޅައިގެން ކަމެއް ކުރަން، މީހަކަށް ގުޅައިގެން ކަމެއް ކުރެވެނީ. ދެން އެންމެންނަސް މިހާރު އޮންނަނީ އެއީ ރަނގަޅު ގޮތްކަމަށް ވެފަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި މީހުންނަށް ނުގުޅާ، އަސްލު މީހުން މީހުންނަށް ނުސް ގުޅާނެ އަސްލު ސިސްޓަމް ތެރެއިން ކުރެވެންޏެކޭ. އެކަމު އެކަހަލަ ކަންތައްތައް އެގޮތަށް ބާވަނީ ގޯސް ކަންތައްތައް ކުރަން ވެގެން، ކަރަޕްޝަންގެ އަމަލުތައް ހިންގަން ވެގެން، ވައްކަމުގެ އަމަލުތައް ހިންގަން ވެގެން. އެހެންވީމަ އަޅުގަނޑު ހަވާލުވާ ކޮންމެ ތަނެއް އަޅުގަނޑު މި ފުރަތަމަސް ކުރާ އެއްކަމަކީ، ވެރިންނަށް ނުގުޅާ ހިދުމަތް ލިބޭ އިންތިޒާމް ހަމަޖެއްސުން. އެމްޑަބްލިއުއެސްސީގަ ތިބޭފުޅުންނަށް އެނގޭނެ 105 އެ ތައާރަފް ކުރީ އެހެން ވެގެން. ވެރިންނަށް ނުގުޅާ ފޯން ނަންބަރަކަށް ގުޅައިގެން، ވެރިމީހާ އެތަނުން ކެނޑިގެން ދިޔަސް، ވެރިމީހާ އެތަނުގަ ނޫޅުނަސް، ރައްޔިތުންނަށް ހިދުމަތް ލިބެން ޖެހޭނެ އެތަނުގަ، އެތަނަށް އިންސްޓިޓިއުޝަނަލް ސިސްޓަމް ތެރޭ. އެހެންވީމަ އެމްޓީސީސީގެ 1650 އިންޓްރޮޑިއުސް ކުރީ އެ މަގުސަދަށްޓަކާ އަސްލު އެ ވެރިންނަށް ނުގުޅާ، މި އެ ގުޅަންވީ ދިމާ ދިމާ ގުޅައިގެން، ނޫނީ މި ތަންތަނަށް މި ފޮނުވާ އީމޭލެއް ފޮނުވައިގެން ކަންތައް ކުރެވޭ ހެދުމަށްޓަކާ. އަޅުގަނޑަށް ގުޅާނެ ނޫން ކަންތައް ކުރަން ޖެހޭ ނޫނީ، އަޅުގަނޑު ދަށުން މަސައްކަތް ކުރާ އެހެން ސީނިއަރ މީހުންނަށް ގުޅާނެ ނޫން ކަންތައް ކުރަން ޖެހޭނެ. އެ މީހުންނަށް އެމީހުން ކައުންޓަރަށް އައިމަ އޮންލައިން ސިސްޓަމެއް ތެރެއިން ވެސް އަދި އައިމަ ފޯން ކޮށްގެން ވެސް އެމީހުންނަށް ބަރާބަރަށް މި ސިސްޓަމް ތެރެއިން ކަންތައް ހިދުމަތްތައް ބަރާބަރަށް ލިބި ސްޓްރީމްލައިން ވާންޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ފުރަތަމަ ކަމަކަށް އެކަންތައްތައް ނުވެ ކޮން ކަމެއްތަ ކުރެވޭނީސް. އެއީ އަސްލު ފަންޑަމެންޓަލް މައްސަލަ ކަމަށް މި ފެންނަނީ އަޅުގަނޑަށް. އެހެންވީމަ އެތަން ހަރުދަނާ ކުރެވުނީމަ ދެން އަޅުގަނޑުމެން ހިނގާގަނެވޭނީ ދެން މިހުރި ބިންތައް ރައްޔިތުން އެންމެ ފައިދާ ހުރި ގޮތަށް ބޭނުން ކުރަން. މިހާރު މި ބިންތައް މި ބޭނުން ކުރަނީ ރައްޔިތުން އެންމެ ފައިދާ ހުރި ގޮތަކަށް ނޫން. މިހާރު ބިންތައް މި ބޭނުން ކުރަނީ އެތަނަށް އައްޔަން ތިބި ކައުންސިލަރުންނާ ބަޔަކާ ގުޅިގެން އެކަންތައް ކުރޭ ގޮތަކަށް އަޅުގަނޑަށް މައުލޫމާތު މި ލިބެނީ. އެ ކޮންޓްރެކްޓްސް ހެދިފަ ހުރި ގޮތެއް، ކޮންޓްރެކްޓްސް ދީފަ ހުރި ގޮތެއް، ކޮންޓްރެކްޓްސްއަކުން މި ރައްޔިތުންނަށް ކިހާ އާމްދަނީ އެއްވެސް އެއްޗެއް އިނގެނީކީ ނޫން. އެހެންވީމަ މި ބިންތަކުން ލިބޭ އާމްދަނީއާ މި ކޮންޓްރެކްޓްސް ހެދިފަ ހުރި ގޮތާ މި އެއްޗިތައް ރައްޔިތުން އިނގެން ބޭނުން ކަމަށް ވަންޏާ އަޅުގަނޑު ހޮވީމަ އަޅުގަނޑު އެކަން ކޮށްދޭނަން. މިހާތަނަށް އެތަނުގަ ތިބި ބަޔަކުވެސް، އެތަނާ ގުޅުން ހުރި ބަޔަކުވެސް އެކަން ކުރުމުގެ ވިސްނުމެއް ވެސް ހިޔާލެއް ވެސް ވާހަކަ ދެއްކީކީ ނޫން. އެހެންވީމަ ރައްޔިތުންގެ މުދަލަށް ވާގޮތް އިނގެން ބޭނުން ކަމަށް ވަންޏާ އަޅުގަނޑު ހޮވާދީފަ އަޅުގަނޑު އެކަން ކޮށްދޭނަން. މިހާތަނަށް އަޅުގަނޑު ހަވާލު ކޮންމެ ތަނެއްގަ ހިސާބުތައް ޕަބްލިޝް ކޮށްފަ ހުންނާނެ. އެމްޓީސީސީގެ ހިސާބުތައް ޕަބްލިޝް ކޮށްފަ ހުންނާނެ. މި އެސްޓީއޯގެ ހިސާބުތައް ޕަބްލިޝް ކޮށްފަ ހުންނާނެ. އެމްޑަބްލިއުއެސްސީގެ ހިސާބުތައް އަޅުގަނޑުމެން ފިނޭންސް މިނިސްޓްރީގެ ގަވާއިދުން ފޮނުވާފަ ހުންނާނެ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޓްރާންސްޕޭރެންޓް ވެގެން ނޫނީ، ޓްރާންސްޕޭރެންޓް ވުމުގެ މާނައަކީ އެތަނެއްގަ ހިނގާ ކަންތައްތައް އެ ކަން އިނގޭ ފަރާތަކަށް އިނގެން ޖެހޭ މީހުންނަށް އިނގޭ ވަރު ކުރުން. އެހެންވީމަ މީ ރައްޔިތުންގެ މުދަލާ ފައިސާ. އެހެންވީމަ ރައްޔިތުންނަށް އިނގެން ޖެހޭނެ މިތަން ހިނގަނީ ކިހިނެއްކަން. އެހެންވީމަ އެއީ އެންމެ މުހިންމު އެއް ކަންތައް އަޅުގަނޑު ދެކެނީ. ދެން އަޅުގަނޑަށް ފާހަގަ މި ކުރެވެނީ ކުނީގެ މައްސަލަ. ކުނީގެ މައްސަލަ ހުރެޔާ އަދި މި ބުޅަލުގެ މައްސަލަތަކާ ހެދި ވަރަށް ބޮޑެތި މައްސަލަތައް އެބަ ދިމާވޭ. އަދި ފެންގަނޑު ބޮޑުވީމަ ބުޅަލުގެ ނަޖިހުން ހުރިހާ ފެންގަނޑުތަކަށް ނަޖިސް ގޮސްގެން މީހުން ހިނގާ ބިނގާ އުޅޭ ނަޖިސް ފެންގަނޑު ތެރެއިން ހިނގެނީ މިހާރު. އެވަރަށް މިތަން ނަޖިސް ވެއްޖެ. އެކަމަކަށް އަޅާލީ ކާކުތޯ؟ ސިޓީ ކައުންސިލް މިހާރު ސަބަބެއް، ސިޓީ ކައުންސިލްގެ މިހާރު ސަބަބަކީ މީހުން ވެސް. ކާކުތޯ އެކަމަށް އަޅާލާ އެކަމަށް ކަމެއް ހޯދަން އުޅޭ. އެހެންވީމަ އަޅުގަނޑު މި ގަބޫލު ކުރަނީ އެކަންތައްތަކަށް އަވަސް ހައްލުތަކެއް ހޯދަން ޖެހޭ. މި ބުޅަލަށް ވެސް މި އޯގާތެރިކަމާއެކު، ލޯތްބާ އޯގާތެރިކަމާއެކު އެ ބުޅާތަކަށް އުޅެވޭނެ އިންތިޒާމް ހަމަޖައްސާދޭން ޖެހޭ. އަޅުގަނޑު ގަބޫލު ކުރަން އަޅުގަނޑުމެން ހަމަ މި ޖަނަވާރުންނަށް ވެސް ހަމަ ލޯތްބާ އޯގާތެރިކަމަށް ކަންތައް ކޮށްދޭން ޖެހޭ. އަޅުގަނޑު ވިސްނުން އެބަހުރި ވަރަށް ބޮޑަށް މި އަޅުގަނޑު ވިސްނުމެއް ނެތް އެ ބުޅާތައް މި ކޮށިތަކަށް ދާކަށެއް. އަޅުގަނޑު ގަބޫލު ކުރަނީ އެ ބުޅާތައް ވެސް ހަމަ ބުޅާތަކަށް ރަނގަޅަށް އުޅެވޭނެ ކަހަލަ ރަނގަޅު މާހައުލެއްގަ އެމީހުން ތިބެން ޖެހޭނެ މިނިވަންކަމާ ރީތި އުޅެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ގެންގުޅެން ވިސްނުމެއް އެގޮތަށް ކަން ކުރަން. އޭރުން އަޅުގަނޑުމެން ބުޅާތައް މިތަނުން ނަގައިގެން ގޮސް ރަނގަޅު ތަނެއް ހަދާ. އެ ބުޅާތަކަކީ ވެސް މި ބުޅާ ކެފޭ ކަހަލަ ތަނެއް ހެދިފަ އެތަންތަނުގަ އެއްޗިހިތައް އުޅެވޭ ގޮތަކަށް ހަދަން ޖެހޭ. އެވެސް ހަމަ އަޅުގަނޑުމެންނާ އެއްކޮށް އުޅެން ޖެހޭ އެއްޗެއް. އެހެންވީމަ އެގޮތަށް އެކަން ހަމަޖައްސާދޭން ޖެހޭ. ދެން ކުނީގެ މައްސަލައިގަ ހަމަ އަޅުގަނޑު ވެމްކޯއާ އެއްކޮށް މަސައްކަތް ކުރާނެ. އަޅުގަނޑުގެ ވިސްނުމެއް ނެތް ވަކިން ވަކި ތަނެއް ހަދައިގެން އެ މަސައްކަތް ކުރުމުގެ ވިސްނުމެއް ނެތް. ހަމަ އަޅުގަނޑު ވިސްނުން މިހިރީ ރައްޔިތުންގެ ރިސޯސް މި އެއްކަމަކަށް ދެހަރަދު ނުކުރާ. އެހެންވީމަ ރައްޔިތުންގެ ފައިސާ އެންމެ ރަނގަޅަށް ބޭނުންކުރަން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އެހެން އެގޮތަށް މި ނުވިސްނާ ކަންތައް ކުރާތީވެ ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ހިދުމަތެއް ނުދެވިގެން އުޅެނީ. އެހެންވީމަ އަޅުގަނޑު މޭޔަރުކަން ހޮވާދީފި އަޅުގަނޑު ހަމަ ވެމްކޯއާ ގުޅިގެން މި މާލޭގެ މިހިރަ މި ކުނީގެ މައްސަލަ ހައްލުކުރަން މަސައްކަތްތަކެއް ކުރަމުން ދާނަން. އަދި ހަމަ މިހިރަ މި ޕާކިން އޭރިއާތަކުގަ އަޅުގަނޑު އެބަޖެހޭ ހަމައެކަނި ވެހިކަލް ޕާކްކޮށްގެންނެއް ނޫން މިކަން ވާކަށެއް. ވެހިކަލް ޕާކިން ދޭއިރުގަ އަޅުގަނޑުމެން އެބަ ދޭންޖެހޭ މި ގޭގޭގެ ކުދިކުދި ތަންތަނުގަ ދިރިއުޅޭ މީހުން އަދި ބޮޑެތި ތަންތަން ދިރިއުޅުނަސް ބޭރަށް ނުކުމެލާ ފިނިކޮށްލާނެ ޕާކު ދޭންޖެހޭ. އެތަންތަން ނުދީއެއް އަދި ޕާކިން އެކަނި ދީގެން ވާކަށް ނެތް. އަޅުގަނޑުމެން ވިސްނާލައްވާ މި މާލޭގެ ހަމަ ގާތްގަނޑަކަށް 90%، 95% ގިނަ މީހުންނަކީ ހަމަ ގޭތެރޭގަ ތިބޭނީ. އަދި ހާއްސަކޮށް ދުވަސްވީމަ އެމީހުން އެބަ ޖެހޭ ބޭރަށް ނުކުމެލަން. ކޮންތާކުތޯ ނުކުންނަނީ؟ މަގުން މައްޗަކަށް ހިނގާލެވޭނީކީ ނޫން. ދާނެ ޕާކެއް އޮންނަނީކީ ނޫން. ހިނގާލެ މިފަސް ތަނެއް އޮންނަނީ. އެހެންވީމަ ލިވަބަލް ތަނަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑު އެބަޖެހޭ މި ގޭގޭގަ ތިބި ދުވަސްވީ މީހުން އަޅުގަނޑުމެން މަންމަމެން، މި ބައްޕަމެން، ކާފަމެން، މާމަމެން ކުޑަކުދިން ގޮވައިގެން ނުކުމެލާ ހިތްފަސޭހަކުރަން ގޮތެއް ހަދާދޭ. އެހެންވީމަ އެގޮތަށް ހަދަންޏާ މާލޭގަ ޓްރެފިކް މައްސަލަ ހައްލު ކުރަން ޖެހޭ. އެމީހުންނަށް އެ ނުކުމެލާ ތަނެއް ދޭން ޖެހޭ. އަދި އަނެއް ބައެއް ދުވަސްތަކަށް ހިނގާ ދުވަސްތައް ހަދަން ޖެހޭ. ހިނގާ ދުވަސްތައް ހަދަން ޖެހޭ ބައެއް ދުވަސްތަކު ބައެއް ގަޑިތައް ހަދާ އެމީހުން އެއްކޮށް ނުކުމެލާ ކޮމިއުނިޓީ އެއްކޮށް ނުކުމެލާ މި ކެއުން ބާވާލާ ސައި ބާވާލާ ކޮމިއުނިޓީ ގުޅުން ބަދަހިކޮށް މި އެންމެންނަކީ އެކަތިގަނޑަކަށް ހަދާދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. އެ ލިވަބަލް ތަނަކީ ލޯތްބާ އޯގާތެރިކަމާއެކު އުޅޭނެ މުޖުތަމައެއް ބިނާކޮށްގެން ކުރެވޭނެ ކަމެއް. އެހެންވީމަ ލޯތްބާ އޯގާތެރިކަމާއެކު އުޅޭ މުޖުތަމައެއް ބިނާ ކުރެވޭނީ އަޅުގަނޑުމެން އެމީހުންނަށް ނުކުމެލެވޭނެ ތަނެއް ވެސް ދީގެން އެކަކު ދަނެގަނެގެން. އެހެންވީމަ އަޅުގަނޑު އެ މަސައްކަތްތައް ވަރަށް ބާރަށް ކުރަން އަޅުގަނޑު ގަސްތުކޮށް މިހިރީ. އަޅުގަނޑު ހަމަ އަދިވެސް ކުރިއަށް މުހިއްމު ސުވާލުތަކެއް ބޭނުން ވެސް ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލަން. މާލޭ މޭޔަރު. މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން އިޝްތިހާރު ވަގުތުކޮޅަކަށް ދިއުމުގެ ކުރިން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން އައި ވަރަށް މުހިއްމު ވާހަކަތަކެއް. މި ވާހަކަތަކީ މާލޭގެ ރައްޔިތުން ޚާއްޞަކޮށް އެނގެން ބޭނުންވާނެ ވާހަކަތަކެއް. މާލޭގަ ދިރިއުޅޭ ރައްޔިތުން ވެސް އެނގެން ބޭނުންވާނެ ވާހަކަތަކެއް. އެބޭފުޅުން މާލޭގަ އުޅޭއިރު މާލެއަށް އަންނާނެ ހެޔޮ ބަދަލަކީ ކޮބައިކަން ހަމަ ގައިމުވެސް އެނގެން ބޭނުންވާނެ. އަޅުމެން މާލޭގެ ވާހަކަ ދައްކާލާއިރު، ބޯހިޔާވަހިކަމުގެ މައްސަލައަކީ ވަރަށް ބޮޑު އިޝޫއެއް، ވަރަށް ބޮޑު މައްސަލައެއް. ކުދިކުދި ތަންކޮޅުކޮޅުގަ، ކުދިކުދި ގޯޅި ގޯޅި، ހަނި ހަނި ގޯޅި ގޯޅީގަ އެބަ އުޅޭ ގާތްގަނޑަކަށް 50 މީހުން ނުވަތަ މި ގާތްގަނޑަކަށް އެއްކޮށްލީމަ 100އެއްހާ މީހުން އެބަ އުޅޭ އެ ސަރަހައްދު އެއްކޮށް ބަލާލީމަވެސް. މިގޮތަށް ހުރި ކަންކަމަކީ ވަރަށް ބޮޑެތި އިޖްތިމާޢީ މައްސަލަތައް ފެންމަތިވުމުގެ އެންމެ މައިގަނޑު އެއް ސަބަބު. އާއިލާތައް ރޫޅުން ކަމުގައި ނަމަވެސް، ކުށްތައް އިތުރުވުން ކަމުގައި ނަމަވެސް، މި ހަމަ ވަރަށް ބޮޑު މައިގަނޑު އެއް ކަންތައް މި. ކޮބާތޯ މިކަމަށް ހައްލަކީ އާޒިމްގެ ވިސްނުންފުޅުގަ؟ އާދެ، މި އެމްޑީޕީ ސަރުކާރު، ރައީސް ސޯލިހު ސަރުކާރު މިހާރު ވަނީ އެކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ ވަރަށް ގިނަ ރައްޔިތުންނަށް ގޯތި ދީފަ. ދެން ހަމަ ފްލެޓް ވެސް މި އެވޭލަބަލް މިންވަރަކުން ރައްޔިތުންނަށް ދެމުން އެދި ވަޑައިގެންނެވި. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަޅުގަނޑަކީ ވަރަށް ގިނައިން ގޭގެ ގޮސް ވަރަށް ގިނައިން މަގުމަތީގަ މި މީހުންގެ ކަންތައްތައް ބެލުމުގަ އުޅޭ މީހެއް. އަދި ހަމަ އާންމުކޮށް މި ހިނގާލާފަ ނޫނީ ސައިކަލުގަ އުޅޭ މީހަކަށް ވާތީ އަޅުގަނޑަށް ވަރަށް ގިނަ މަންޒަރު ފެންނަ މީހެއް މި. މި އަޅުގަނޑު މި ފަހުން ވެސް ހަމަ މި ޑޯ ޓު ޑޯ ވަރަށް ގިނަ އެބަ ހަދަން. ހަމަ ހަދާއިރުގަ އެންމެ ބޮޑު މައްސަލައަކަށް މި ވަނީ މި އެމީހުން އުޅޭ ހާލު ވަރަށް ދަތިކޮށް، ވަރަށް، ވަރަށް، ވަރަށް ދަތިކޮށް މީހުން އުޅެނީ. މި އެހެންވީމަ އަޅުގަނޑުމެން މި އެމްޑީޕީ ސަރުކާރުގަ، ރައީސް ސޯލިހު ސަރުކާރުގަ މި ރައީސަކީ ވެސް ހަމަ ވަރަށް ތަންތަނަށް ވަޑައިގެން ވަރަށް ކާރިން ރައްޔިތުންނާ އެއްކޮށް އުޅުއްވި ބޭފުޅަކަށް ވާތީ ވަރަށް ގިނަ މީހުންގެ އަޑު އެހިފަ އޮތީ. އެހެންވެ އެގޮތަށް ބަލާފަ މި ހިތްވަރުގަދަ މި ނިންމުމެއް ނިންމީ ރައްޔިތުންނަށް ގޯތި ދޭން. އެހެންވީމަ މާލޭގެ ދިރިއުޅޭ ރައްޔިތުންނަށް ގޯތި ދޭން ނިންމި ނިންމުން އަވަހަށް ތަންފީޒު ކުރަން ޖެހޭ. މިހާރު އަވަހަށް ތަންފީޒު ކުރަން ޖެހޭ. އެކަން ލަސްވާނެ އެއްވެސް ކަމެއް އެއްވެސް މީހަކު ކުރުމަށް އަޅުގަނޑު ތާއީދެއް ނުކުރަން. އަޅުގަނޑު އެކަން ކުރަންޏާ އަޅުގަނޑު އެކަމާ ހަމަ ވަރަށް، ވަރަށް ބޮޑަށް އެކަމާ މި ދެކޮޅަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އެއީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެން މިދިޔަ ފުށިދިއްގަރުފަޅު ކިޔާ ފަޅެއް. އެއީ މާލެއާ ގާތްގަނޑަކަށް 10 ކިލޯމީޓަރު ދުރުގަ ފަޅެއް. އަދި އެ ފަޅަށް މީހުންނަށް ދެވެނީ ވާދު ކަނޑު ކިޔާ ވަރަށް ގަދަ ކަނޑެއް ހުރަސްކޮށްފަ. އެ ކަނޑުގަ ދަތުރެއް ނުކުރެވޭނެ ކަނޑު ގަދަ އިރަކު. ވަރަށް ގަދަ ކަނޑެއް އެއީ. އެހެންވީމަ އެވަރު ތަނަކަށް މިހާރު މި އެމްޑީޕީ ސަރުކާރުން މި ގޯތި ދޭން ނިންމާފަ ހުރި ތަންތަނަށް މީހުން ނުގެންގޮސް، އެތަނަށް ހަރަދު ކުރަންޖެހޭ ފައިސާ ގޮސް އެހެން ތަނަކަށް މި އަޅާ ދޮންވެލިގަނޑެއް ހަދާލުމަކީ އަޅުގަނޑުމެންނަށް އެއްގޮތަކަށް މި ހަމަ ހިތަށް ކެއްވާވަރު ކަމެއް ނޫން. އެއީ މި މީހުންނާ ބައްދަލުކޮށް މީހުންގެ ގެތަކަށް ވަދެލީމަ އެނގެނީ އެމީހުން އުޅޭ ހާލު، ހާދަ ދަތިކޮށްނޭ އުޅެނީ، ހާދަ ދަތިކޮށްނޭ އުޅެނީ. އެހެންވީމަ އެކަމަށް އަވަސް ހައްލެއް ނުހޯދޭ މިތާ ނޭވައެއް ނުލެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން، އަޅުގަނޑު މި މޭޔަރުކަމުގަ މި ވިސްނި ވިސްނުމުގަ އެންމެ ބޮޑު އެއް ވިސްނުމަކަށް ހަމަ ވޭ އެކަންތައް. އެމީހުންގެ ހައްގުތައް ރައްކާތެރިކޮށްދޭން މަސައްކަތް ކުރުން. މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރގެ ހައިސިއްޔަތުން މާލޭގަ ދިރިއުޅޭ އެންމެ މާލެ ސަރަހައްދުން ގޯތި ލިބިފަ އެންމެންނަށް އެ ލިބުނު ތަނަކުން އެ ކަންތައްތައް ޔަގީންކޮށްދޭން މަސައްކަތްތައް ކުރަން ޖެހޭނެ. އެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ސިޔާސަތެއް، ބޯހިޔާކަމުގެ ސިޔާސަތަކީ އެމްޑީޕީގެ ސިޔާސަތެއް. އެ ސިޔާސަތު އެންމެ ރަނގަޅަށް ތަންފީޒު ކުރެވޭނީ އެމްޑީޕީގެ މި މޭޔަރެއް އައިސްގެން. އެހެންވީމަ އެގޮތަށް ވިސްނާފަ މި އެ ސިޔާސަތު ތަންފީޒު ކުރުމުގެ މި މައި މަގްސަދުގަ އަޅުގަނޑު މި ކުރިއަށް މިދަނީ. އެހެންވީމަ އެމީހުންނަށް ހިތްފަސޭހަ ދިރިއުޅުމެއް ހޯދުމަށްޓަކައި އެންމެ މުހިންމު ކަމަކީ ހަމަ ގައިމުވެސް ބޯހިޔާވަހިކަން. އެހެންވީމަ މި ސަރުކާރުން މި ރައީސް ސޯލިހު މި ރައްޔިތުންނަށް ދިން ގޯތިތައް، ދެއްވި ގޯތިތައް ހަދަން މި ފަންޑެއް ހުޅުވާނަމޭ ބުނި އިރުގަ، މި ކިހިނެއްތޯ މިސާލަކަށް ފަންޑެއް ހުޅުވިއްޔޯ، އަޅުގަނޑަށް ހަމަ ޝައްކު ކުރެވޭ ކަމެއް ކުރާނެ ކަމަށް ބުނި ކޮންމެ ކަމެއް ދިމާ އިދިކޮޅަށް މި ދަނީ މިހާރު. އެ ފަންޑެއް ހުޅުވިއްޔޯ، ހުޅުވައިގެން މި އެ ދީފަހުރި މި ގުޅީފަޅާ، ގިރާވަރުފަޅާ، އުތުރުތިލަފަޅާ، މިތަންތަނުގަ ހިއްކާފަހުރި ތަންތަނުގަ ފެނާ ނަރުދަމާޔާ މި ކަރަންޓާ، މަގުތަކާ، މި މިސްކިތާ، ސްކޫލާ، ހެލްތް ސެންޓަރާ، މިތަންތަން ނާޅާ އެތަނުގަ ގޯއްޗެއް، އެތަނުގަ އެ ގޯތީގަ މި ގެއެއް އަޅައިގެން ގޮސް އުޅެވޭނެ އެއްވެސް ގޮތެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. އަޅުގަނޑަށް ހިއެއްނުވޭ މި ރާއްޖޭގެ އެއްވެސް ރައްޔިތަކަށް ވިސްނޭނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ބުނަނީ މި ފުށިދިއްގަރުފަޅަށް މި އެލޮކޭޓް ބަޖެޓު މި ފުރަތަމަ ހިނގާރޭ މި އެ ފައިސާއިން މިތަންތަނުގެ އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ކޮށްދޭ. އެތަނުގަ ފެނާ ކަރަންޓާ ނަރުދަމާ މަގުތަކާ މި ސްކޫލާ މިސްކިތާ ހެލްތް ސެންޓަރަކާ އެޓްލީސްޓް މިވަރު ކޮށްލައިގެން ނޫންތޯ މީހަކަށް އެތާ އުޅެވޭނީ. މިހާރު މި 30އަކަށް އަހަރު ވީ މާލޭގަ މީހުން މި ގަނަތެޅޭތާ. މި ގަނަތެޅުމުގަ އަނެއްކާވެސް އެންމެ ދުވަހަކުވެސް ބައިތިއްބާކަށް އަޅުގަނޑުމެން ނޭދެން. އަޅުގަނޑުމެން ހަމަ ހިތްދަތިވޭ އެތަންތަނަށް ވަނީމަ. ހަމަ ދެރަވޭ ހަމަ. އަޅުގަނޑުމެން މި ތަންތަނުގަ މި ގައުމުގަ އެކި އެކި ލީޑަޝިޕް ރޯލްތަކުގަ މި ތިބިއިރުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުން އެ ހާލުގަ ތިބުމަކީ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫން. ވީހާވެސް އަވަހަކަށް އެ ހާލަތުން އެހެން ހާލަތަކަށް ބަދަލުކޮށްދޭން އަޅުގަނޑުމެން ހުރިހާ އެންމެން މަސައްކަތް ކުރަންޖެހޭ. މީކީ ޖަދަލު ކުރަންޖެހޭ ކަމެއް ވެސް ނޫން. މީ ހަމަ އެންމެން އިއްތިފާޤު ވާން ޖެހޭ ކަމެއް. އެހެންމަ ރައީސް ސޯލިހު މި ގެދޮރު ދިން ތަނުން ގެދޮރު ނުދޭން ވެގެން އެހެން މީހުން ގޮސް ބޮޑު ކަނޑު ހުރަސްކޮށް މި ތަނަކަށް އަޅާލަން މަސައްކަތް ކުރާއިރުގަ ފުށިދިއްގަރުފަޅު ހިއްކައިގެން އެތަނުގަ މި މީހުންނަށް ދިރިއުޅެވެން އަދި ނަގާނެ 20އަކަށް އަހަރު. މިވަގުތަކަށް އެތަން ބޭނުމެއް ނޫން. އެތަން ފަހުން ބޭނުން ވެދާނެ. އެކަމް މިވަގުތަށް ބޭނުންވަނީ މިވަގުތު ވީހާވެސް އަވަހަކަށް މީހުން ތަންތަނަށް މޫވްކޮށް މީހުން އެ ދަތި ހާލަތުން ނެރިގެން ހިތްފަސޭހަ ހާލަތަށް ގެންގޮސްދިނުމަކީ ދައުލަތުގެ ޒިންމާއެއް. މާލެ މޭޔަރުގެ ޒިންމާއެއް، ރައީސުލްޖުމްހޫރިއްޔާގެ ޒިންމާއެއް. އެ ޒިންމާއެއް އަޅުގަނޑުމެންނަށް ރެކިއެއް ނުގަނެވޭނެ. އެހެން އަޅުގަނޑު ހަމަ، އަޅުގަނޑު އެންމެ ބޮޑަށް ވަކާލާތު ކުރާ ކަމަކީ ހަމަ މި ގޯތި ދީފަ ހުރި ތަންތަނުން އަދި ފްލެޓުގެ ހައްގުވެރިންނަށް ފްލެޓު އަވަހަށް ދީ ނިންމަން. މިހާރު ވެރިކަމަށް އައިތާ ވެސް މި 2 މަސް 3 މަސް ވެގެން މިދަނީ. އަދި މީގެން ކަމަކަށް މި ކަހާތަން ހިރުވާނުލާ މީހުން އުޅެނީ. އަދިވެސް ވަނީ ދަތުރުފަތުރު ކުރުމުގަ، އެބޭފުޅުން ތަންތަނަށް ވަޑައިގަތުމުގަ، ފުރަތަމަ ރައްޔިތުން ކަންތައްތައް ހައްލުކޮށްފައެއް ނޫންތޯ މިތަނުން އެހެން ގުޑާލަން ޖެހޭނީސް. މި ގޯހޭ، އެ ރަނގަޅެއް ނޫނޭ އަސްލުގަ. އަޅުގަނޑުމެން މިތާ ތިބެގެން އެމީހުން ހާލު ބަލާ، އެމީހުންގެ ގެދޮރަށް ގޮސް އެމީހުން ކަންތައްތައް ބެލީމަ އެނގޭނެ ކިހާ ދަތިކޮށް އުޅެނީ. ކުޑަ ކުޑަ މި 10 ފުޓު، 10 ފުޓު ކޮޓަރީގަ ކައްކާ ކައި ބޮއެ އުޅޭ ގޭގެ އެބަހުރި. ކިތައް ގެތޯ، ކިތައް މި އާއިލާތޯ އެހެން އުޅެނީ. މި އަޅުގަނޑުމެން މި އަވަހަށް ކަންތައްތައް ނުކުރެވެންޏާ ތަންތަނަށް ހަވާލުނުވީމަ ރަނގަޅު. އަވަހަށް ކަންތައްތައް ކުރަންޖެހޭ، އަވަހަށް ކުރަންޖެހޭ ކަންތައް އަވަހަށް ކުރަންޖެހޭ، ފަހުން ކުރަންޖެހޭ ފަހުން ބެހެއްޓެން. މިހާރު މި ގެދޮރު ކަންތަކާ، މާލޭގެ ޕާކިން މައްސަލަ، މާލޭގެ ކުނި މައްސަލަ، މީހުންނަށް މި ނުކުމެލާ ހިނގާލެވޭނެ ތަނެއް ނެތުމާ، މި ކުޑަކުދިންނާ މުސްކުޅި ދުވަސްވީ މީހުންނަށް ނުކުމެގެން ވައިޖައްސާ ހިތްފަސޭހަ ތަން ނެތުމާ، މިކަންތައްތަކަށް އަވަސް ހައްލެއް ހޯދަން ހުރިހާ އެންމެން ގުޅިގެން އެކަން ކުރަންޖެހޭ. އަޅުގަނޑު މި މޭޔަރުކަމަށް ރައްޔިތުން ހޮވައިފި އަޅުގަނޑު ހަމަ އެންމެންނާ ގުޅިގެން މިކަންތައްތަކަށް އަވަސް ހައްލެއް ހޯދަން ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ކުރާނަން. އަދި މާލޭގެ ޓްރެފިކް ހައްލު ކުރުމަށްޓަކާ މި ހަމަ މި ވެހިކަލް އެތެރެކުރާ މިންވަރު މި ބެލުމަށްޓަކާ އަޅުގަނޑުމެން އެކަން ދިރާސާކޮށް، އެކަމަށް ރަނގަޅު ހައްލެއް ހަމަ ހޯދަން ޖެހޭ. އަޅުގަނޑުމެން އެކަމަށް ރަނގަޅު ހައްލެއް ހޯދަން. އާދެ. ފާހަގަކުރެއްވި ތި ޓްރެފިކްގެ މައްސަލަވެސް، ޕާކިން މައްސަލަވެސް. ޕާކިން މައްސަލައިގަ މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މާލޭގެ މަގުތަކުން ބައިބައި ވިއްކައިގެން، ބޮޑު އަގަކަށް ކުއްޔަށް އެތަންތަން ދޫކުރާތަން. ގަރާޖް ސިޓީއާ މިފަދަ ކަންތައްތަކުގަވެސް ވަރަށް ބޮޑެތި މި ވައްކަންތަކާ އެފަދަ އެތައް ޖަރީމާއެއް ހިނގާ ކަމުގެ ތުހުމަތު އެބަ ކުރެވޭ. ޓްރެފިކްގެ މައްސަލައަށް ބަލާލާއިރު ވެހިކަލް މި ދައުރުގެ ސިޓީ ކައުންސިލްގެ މޭޔަރު ކަމުގެ ގޮނޑި ހުސްވުމާ ހަމަޔަށްވެސް ޓްރެފިކް ލިމިޓެއް ނުވަތަ ވެހިކަލް މާލެ އެތެރެކުރުމުގެ ލިމިޓެއް ކަނޑައެޅިފައެއް ނޫން. މި ކަމަކީ ސިޓީ ކައުންސިލްގެ ޒިންމާއެއް. ކޮބާތޯ ޕާކިންގެ މައްސަލަޔާ ޓްރެފިކްގެ މައްސަލަ ގެންގުޅުއްވާ ވިސްނުމަކީ ކުރު ގޮތަކަށް ވިދާޅުވެފާނަންތޯ؟ މި އަޅުގަނޑު ހަމަ ގަބޫލުކުރާ ގޮތުގަ މި މާލޭގަ މި އާދަޔާ ހިލާފަށް ވެހިކަލްތައް ގިނަކޮށް މިއޮތީ. ރައްޔިތުން ބޭނުންވަނީ މި ހިނގާލާ އުޅެ، ހިތްފަސޭހަ އުޅެ، އެތަނުން އެތަނަށް ފަސޭހަކަމަށް ދާން ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ވެހިކަލް މި އެތެރެކުރުމުގެ ލިމިޓެއް ގެންގުޅެފަ މި ޕަބްލިކް ޓްރާންސްޕޯޓް ވަރުގަދަ ކުރަންޖެހޭ. ދެން އަޅުގަނޑަކީ ޕަބްލިކް ޓްރާންސްޕޯޓް މާލޭގަ ފަށާދިން މީހާ ކަމަށް ވާތީ އަޅުގަނޑު ގަބޫލުކުރަނީ މިހާރު ވަރަށް މީހުންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެއްޖެ. އަދި ހަމަ އަގުހެޔޮކޮށް އެތަނުން އެތަނަށް ދެވޭތީ މީހުން ވަރަށް އެޕްރިޝިއޭޓް ކުރޭ. އެހެންވީމަ ވެހިކަލް މި ކޮންޓްރޯލްސްއެއް ހަމަ ގެންގުޅެން ޖެހޭ ސިންގަޕޯ ސްޓައިލްގަ އަޅުގަނޑުމެން އެކަން ރައްޔިތުން ގަބޫލު ކުރާނެ އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީން ކުރެވޭ. އެހެންވީމަ މާލޭގަ މުޅި މާލެ ފުރެންދެން ވެހިކަލް އެރުވީމަ ދެން އެއްވެސް މީހަކަށް ނުދުއްވޭނެ. ދެން ހަމަ އޮތްތާގަ އެމީހެއްގެ ވެހިކަލް އެމީހެއްގެ ބާވަތާ ބާވަތަށް ތިބެން ޖެހޭނެ. އެހެން މިހާރު މިއޮތީ ގާތްގަނޑަކަށް އެ ހާލަތަށް އައިސް. އެހެންވީމަ މި ވެހިކަލެއް ގަތުމުގެ ބޭނުމަކީ އެތަނުން އެތަނަށް ދިއުން. އެހެން ނަމަވެސް މިހާރު މި ހާލަތު، މިހާރު ދެން މި އަންނަ ހާލަތަކީ ގާތްގަނޑަކަށް އެމީހެއްގެ ވެހިކަލް ގަނެގެން އެމީހެއްގެ ގެދޮރު ބާވާލަން ބަރުގޮނު އަޅަން ތިބެން ޖެހޭނެ. އެހެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއްވެސް މީހަކު ބޭނުންވާނެ އެގޮތަށް އެކަން ވާކަށެއް. ކާރެއް ގަނެގެން ކާރެއް ދުއްވޭނެ ކިޔަން، ސައިކަލެއް ގަނެގެން ސައިކަލެއް ދުއްވޭނެ ކިޔަން. މީ ދެން އޮތް ހާލަތެއް. އެހެންވީމަ މި ހާލަތު ބަދަލު ކުރަން އެބަޖެހޭ. އަޅުގަނޑާ ދިމާވި ހުރިހާ އެކި އެކި އެސޯސިއޭޝަންތައް، އެކި އެކި ރައްޔިތުން ހަމަ ވަރަށް އެދޭ މި ހަމަ ވެހިކަލް މި އިމްޕޯޓް ލިމިޓެއް ގެންގުޅޭ. އެ ދެން ދުނިޔޭގަ އެކަން ކުރާގޮތް އަދި އަޅުގަނޑުމެން އެކަން ކުރަން ޖެހޭނެ ގޮތަކަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ މި އަޅުގަނޑުމެން މިކަމާ ގުޅުންހުރި ހުރިހާ މުއައްސަސާތަކާ ވާހަކަ ދައްކައިގެން އަދި މި ސްޓަޑީތަކާ އެއްޗެއް ރަނގަޅަށް ހަދައިގެން އަޅުގަނޑު ވަރަށް އަވަސް މި ޑިސިޝަންތަކެއް ނަގާނެ ކަމެއް ތިކަމަކީ. އެއީ ހުރިހާ ވަރަށް ގިނަ މައްސަލަތަކުގެ މި މައްސަލައެއް މި ވެހިކަލްތައް ގިނަވެގެން ދިޔުން. އެހެންވީމަ ހުރިހާ ވެހިކަލް، ވަކި ވެހިކަލެއް ނޫން، ހުރިހާ ވެހިކަލެއް ވެސް ރާއްޖެ އެތެރެ ކުރެވޭއިރުގަ ވަކި އުސޫލެއް ވަކި ގޮތަކަށް ކަނޑައެޅިގެން އެތެރެ ކުރެވޭނެ ގޮތްތަކެއް ހަދާ ވެހިކަލް އިމްޕޯޓް ލިމިޓެއް އަންނަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އާދެ. އަޅުމެންގެ މާލެއަށް ބަލާނަމަ ފުލުހުންގެ ތަފާސް ހިސާބުތަކުން ފެންނަ ގޮތުން ނަމަ މާލެއަކީ އެންމެ ކުށްގިނަ ރަށް މުޅި ރާއްޖެއަށް ބަލާނަމަވެސް. ވަރަށް ބައިވަރު ސަބަބުތަކެއްގެ ވާހަކަ އަޅުމެންނަށް މި ދެއްކުނީ ކުށް އިތުރުވުމާ ގުޅޭ ގޮތުން ވެސް. ނިމިދިޔަ މި މޭޔަރުގެ ދައުރަށް ބަލާނަމަ މަގުފާރަވެރިންގެ ނަމުގަ ޔުނިޓެއް ހަދައިގެން އެބަ މަސައްކަތް ކުރޭ. އެ ޔުނިޓްގެ މަސައްކަތްތަކުގެ ނަތީޖާ އެންމެ ރަނގަޅަށް ފެނޭތޯ، ކޮބާތޯ ވިސްނުންފުޅަކީ އިޖްތިމާޢީ މައްސަލަތައް ހައްލުކުރުމުގެ ގޮތުން މިފަދަ؟ މަގުފާރަވެރިން ނެގި ހަބަރު އަޅުގަނޑު މެހިން. އެކަމް މަގުފާރަވެރިން ބޭނުންކުރީ ސިޓީ ކައުންސިލް ތެރޭ ބައިތިއްބައިގެން އެހެން ކޮންމެސް ކަމެއް ކުރަން ކަމަށް އަޅުގަނޑަށް ފަހުން މައުލޫމާތު ލިބުނު. އެބޭފުޅުން އަޅުގަނޑު ނުދެކެން މަގުމައްޗަކުންނެއް. އަޅުގަނޑު ހަމަ ގަސް ނުދެކެން. އަޅުގަނޑަކީ ހަމަ މަގުމަތީގަ މި ސައިކަލުގަ ނޫން ހިނގާފަ އުޅޭ މީހެއް. އަޅުގަނޑު ނުދެކެން ތިބުނާ މަގުފާރަވެރިން. އެއީ ހަމަ ގޯސްކޮށް ހިނގާފައި ކަމެއް ކަމަށް ލަފާކުރެވެން. ދެން މާލޭގަ އެންމެ ކުށް ގިނަވާނެ، މާލޭގެ ކުށުގެ ރިކޯޑު އަދަދުން ގިނަވާނެ، އެއީ މާލޭގަ އެންމެ މީހުން ގިނައީވެސް. އެގޮތަށް ހިނގާނީސް. މި ނިސްބަތުން މުޅި ރާއްޖޭގެ ހަމަ މި އެބަހުރި ބޮޑެތި މައްސަލަތައް. ދެން މާލެ މި އެންމެން އުޅޭ ތަނަކަށް ވާތީ މިތަނުގަ ކުށް ގިނަވާނެ. ދެން އަނެއް ފުލުހުންނަށް ވެސް މި ފުލުހުން އެކަނި އަޅުގަނޑުމެންނަކަށް ނެތް މިކަމުގަ ބްލޭމް ކުރެވޭކަށެއް. މި ފުލުހުން މިސާލަކަށް ޓްރެފިކް ކަންތައްތައް މި ފުލުހުން ޕާކް ކުރެވޭ ތަންތަން ނެތި މީހުންނަށް ވެހިކަލް އެތެރެ ކުރެވޭނެ ހުއްދަތަކާ އެއްޗެހި ލިބޭ ކަމަށް ވަންޏާ ފުލުހުން ދެން ކީއްތޯ ކުރާނީ؟ އެންމެ ފުލުހުންނާ ދިމާ ކޮންމެ އެއްޗެއް ބުންޏަސް ފުލުހުން ކީއްތޯ ކުރާނީ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ޕޮލިސީ ކަނޑައަޅާ މީހުން ޕޮލިސީ ރަނގަޅަށް ކަނޑައަޅާފަ، މި އެ ޕޮލިސީތަކަކީ ޕްރެކްޓިކަލްކޮށް އެކަން ކުރެވޭނެ ކަންތައް ގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސާފަ، ދެން ފުލުހުން ކާރީގަ މިކަން ކުރާށޭ ބުނެގެން އެމީހުން ނުކުރެއްޖެ ދެން ފުލުހުން ގޯސްވާން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޓްރެފިކް ކަންތައްތައް ފުލުހުންނަށް ރަނގަޅަށް އެމީހުން ވަރަށް މަސައްކަތް ކުރޭ އިނގޭތޯ. ހަމަ އާދަޔާ ހިލާފަށް މަސައްކަތް ކުރޭ ހަމަ ރަނގަޅަށް އެކަން ކޮށްދެވޭތޯ. އެކަމު މިތަނަށް ނުކަތާ ވަރަށް ވެހިކަލްތައް އައިސްގެން މިތަނަށް މި ޕާކިން ނެތްވަރަށް ވެހިކަލްތައް އަރުވާލީމަކާ ދެން އެބޭފުޅުން ވަކި ކީއްތޯ ކުރާނީ؟ އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެންމެންނަސް މި ޕާކިން ސްލޮޓެއް ދޭން ނޫނިޔާމު އިމާރާތެއް ކުރާއިރުގަ ޕާކިން ސްލޮޓް ލައިފަ އިމާރާތް ކުރާއިރު ހަދާދޭން ކޮންމެސް ގޮތަކުން ޕާކިން ސްލޮޓެއް އެބަ ޖެހޭ އެލޮކޭޓް ކުރަން މީހުންނަށް. ކޮބާތޯ މި އިޖްތިމާޢީ ގޮތުން ކުށް މަދުކުރުމަށްޓަކާ ސިޓީ ކައުންސިލަށް ކުރެވިދާނެ ބައެއް ކަންތައްތަކެއް؟ މި އަޅުގަނޑު މި އެ މި އަންނަނީ. އެ މި އަންނަނީ. މިހާރު މި ހުރިހާ މައްސަލަތަކެއް މައްސަލައަކީ މި ތޮއްޖެހުން ދޯތޯ؟ ދެން މި ގެދޮރުގެ މައްސަލަ، މި ޑްރަގްގެ މައްސަލަ އެހާ ބޮޑު، މި އަދި މާރާމާރީ މައްސަލަތައް މިހާރަކަށް އާދަޔާ ހިލާފަށް ގިނަވެގެން މިދަނީ. މިކަންތައްތަކަށް އެޑްރެސް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ދޭންޖެހެނީ ރަނގަޅު، މި އާއިލާތަކަށް މި ދޭންޖެހެނީ އެމީހުންނަށް އުޅެވޭނެ ރަނގަޅު މާހައުލެއް. މި ކަންތައްތައް ގޯހުން ދިޔާމަ އެ ގޯސްވި ކަން ގޯސްވީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން އެބަ ދެނެގަންނަން ޖެހޭ. މި އެއް ކޮޓަރިއެއްގަ މަންމަޔާ ބައްޕަޔާ އަންހެން ދަރިފުޅާ ފިރިހެން ދަރިފުޅާ މި އުޅެން ޖެހި އަދި މި އަނެއްކާ މީހަކާ އިނދެގެން އެތާ އުޅެން ޖެހި މި އަނެއްކާ އެ ދެމަފިރިން މި ބޭރުގަ ނިދަން ދާން ޖެހި، ހޮޓަލަކަށް ނިދަން ދާން ޖެހި، މި ހާލަތު އުޅެން ޖެހުނީމަކާ ކިހިނެއްތޯ ރަނގަޅަށް ހިތްފަސޭހަކޮށް އުޅޭނީ؟ ދެން އަންނާނީ ބޮޑެތި މައްސަލަތައް. އެކަން ހައްލު ކުރުމަށްޓަކާ އެމްޑީޕީ ސަރުކާރުން އަބަދުވެސް ބޯހިޔާވަހިކަމުގެ ރަނގަޅު ހައްލެއް ހޯދަން ފެށުނީއްސުރެ ވަކާލާތު ކުރަމުން އެދަނީ. އެކަން ރަނގަޅު ކޮށްދިނުމަށްޓަކާ. އެކަމަކު އަންނަ ކޮންމެ ސަރުކާރަކުން އެކަންތައް އަނެއްކާވެސް އެހެން ގޮތަކަށް އަނބުރަން މަސައްކަތް އެބަ ކުރޭ. މި ރައްޔިތުންނަށް އެހެންވީމަ މި ކަންތައް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ މި މުޖުތަމަޢު ހޭލުންތެރި ކުރުން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ރަނގަޅު ގޮތަކީ ހޭލުންތެރި ކުރުމަށްޓަކާ މި ހެދިފަހުރި އެންޖީއޯސްތަކާ އެސޯސިއޭޝަންތަކާ މީހުންނާ އެއްކޮށް އަސްލުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. އަޅުގަނޑު އިންނާނެ މި އަޅުގަނޑު ބައްދަލުކުރަން އެކި އެކި އެންޖީއޯސްތަކާ އަޅުގަނޑު އެމީހުން ކައިރި އެބަ ބުނަން. އަޅުގަނޑު ޓައުން ހޯލް މީޓިން ބާއްވާނަމޭ މި މަދުވެގެން ތިން މަހުން އެއްމަހު. އެއަށް ވަޑައިގެން ދެއްވައްޗޭ. އަޅުގަނޑު ވަކިން ވެސް އިންވައިޓް ކުރާނެ އެބޭފުޅުންނަށް. އެ ވަޑައިގެން ދެއްވައްޗޭ، ވަޑައިގެން އެބޭފުޅުން ހިޔާލުތައް އަޅުގަނޑަށް ހިއްސާ ކޮށްދެއްވާށޭ. އެއީ ކޮންމެ ގޮތަކުން ހިޔާލު ހޯދަން ނޫނިއްޔާ، އެކަކު އެކަނި ހިޔާލަކަށް ކަމެއް ނުކުރެވޭނެ. އޭރުން އެހާ ރަނގަޅު އެއްޗެއް ނުނުކުމެދާނެ. މި އެކަމަށް ހިޔާލު ހޯދައިގެން، ހުރިހާ ހިޔާލުތަކަކީ އެންމެ ރަނގަޅު ހިޔާލު ނޫން. އެކަމަށް ހިޔާލު ހޯދަން ބައިވަރު ހިޔާލު ލިބުނީމަ އެތަނަށް ރަނގަޅު ހިޔާލެއް ހޯދޭނެ. ދެން މި އެހެންވީމަ، މިކަން ހައްލު ކުރުމަށް މި އެންމެ ބޮޑު އެއް ހުރަހަކަށް އަޅުގަނޑަށް ދެކޭ ގޮތުގަ މިވަނީ ހަމަ ތޮއްޖެހިފައި މާލެ. އެ ތޮއްޖެހިފައި މާލެ، ނޭވާލެވޭ މާލެއަކަށް ހަދާދިނުމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކީ މި ކުދިކުދި ތަންތާ މި އުޅެންޖެހޭ އުޅުމަށް ރަނގަޅު ހައްލެއް ހޯދާދިނުން. އެކަން ކުރެވޭނީ ގޯތި ދީގެން. އެހެންވީމަ މި އަޅުގަނޑު ހަމަ ފުލުހުންނާ އަދި އެހެން ގުޅުންހުރި މުއައްސަސާތަކާ އެއްކޮށް މަސައްކަތް ކުރަމުން ދާނީ. އެބޭފުޅުން ހިޔާލު ހޯދަމުން. އަޅުގަނޑަކީ މިދިޔަ ސަރުކާރު ފުލުހުންނާ ވަރަށް ކައިރިން މަސައްކަތް ކުރީމަ އެބޭފުޅުން ދެއްކި ވާހަކަތައް އަޅުގަނޑަށް ވަރަށް ސާފުކޮށް އަޑުއިވިފަ ހުރީ. އެކަމް އަޅުގަނޑުމެންނަށް އެ ކޮށްދޭން ޖެހޭ ބައެއް ކަންތައްތައް ނުކޮށްދޭ ހުރުމުގެ ސަބަބުން އެ ބޭފުޅުންނަށް ބައެއް ފަހަރަށް ކަންތައްތައް ނުވެގެން ދާކަމަށް އަޅުގަނޑު ފާހަގަ. އެހެންވީމަ އަޅުގަނޑު މޭޔަރުކަމަށް އައިސް މި އެ ތޮއްޖެހުން ހައްލު ކުރެވިގެން ނޫނިޔާމު އަޅުގަނޑުމެންނަށް މިހިރަ ކަންތައްތައް ހައްލު ނުކުރެވޭނެ. އެއީ ކާކުތޯ ކޮން މަންމައެއްތޯ ބައްޕައެއްތޯ ބޭނުންވާނީ އޭނަގެ ދަރިއެއް، އެބައެއްގެ ދަރިއެއް ގޯސް މަގަކުން ދާން. އަދި ކޮން ކުއްޖެއްތޯ ބޭނުންވާނީ މާރާމާރީ ހިންގަން އުޅެން. ކޮން ކުއްޖެއްތޯ ބޭނުންވާނީ ޑްރަގްގަ އުޅެން. އެއްވެސް ކުއްޖެއް ބޭނުމެއް ނުވާނެ އެހެން އުޅޭކަށެއް. އެހެން އުޅެން މި ޖެހެނީ މި މާހައުލުގަ އެމީހުންނަށް މި ހިތްފަސޭހަކޮށް އުޅެވޭނެ ގޮތެއް ނުދެވިގެން. އެކަން ކުރުމަކީ މި ގައުމުގެ މި އިސްކޮށް ތިބުމުގެ ވަރަށް ބޮޑު ޒިންމާއެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެ މަސައްކަތްކޮށްގެން އެބަ ޖެހޭ އެކަން ކުރަން ކޮށްގެން އެމީހުން މުޖުތަމަޢަށް އަނބުރާ ގެންނަން. އަޅުގަނޑު ފަހު ސުވާލެއް ގޮތުން އަމާޒުކޮށްލަން ބޭނުން. އަޅުގަނޑު މި ދެއްކީ ވަރަށް ގިނަ ކަންތަކެއް ތަންފީޒު ކުރުމުގެ ވާހަކަ، އަވަސް ނަތީޖާތަކެއް ނެރުމުގެ ވާހަކަ. މީގެ ކުރިން މާލެ ސިޓީ ކައުންސިލާ ހަވާލުވި ކޮންމެ މޭޔަރެއްގެ ވެސް ނުވަތަ ކައުންސިލަރުންތަކެއްގެ ވެސް ވާހަކައަކީ ސަރުކާރުގެ ފަރާތުން އެއްބާރުލުމެއް ނުލިބޭ، ސަރުކާރުން ތިމަންނަމެންނަށް ހުރަސްއަޅަނީ، އެހެންވެ ރައްޔިތުންނާ ހަމަ މީގެ ނަތީޖާ ނުފެންނަނީ. ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ އޭރެއްގަ އޮންނަ ސަރުކާރާ އިދިކޮޅު ފިކުރެއްގެ ބޭފުޅަކު ނުވަތަ މޭޔަރަކު ނުވަތަ ކައުންސިލަރުންތަކެއް މާލެ ސިޓީގެ މޭޔަރުކަމުގަ ނުވަތަ މަގާމުގަ ތިއްބަވާތަން. މިފަހަރުވެސް އަޅުގަނޑުމެންނަށް މި އެކި ކެންޑިޑޭޓުން ވާދަކުރާ ސަރުކާރު ކެންޑިޑޭޓެއް، އެމްޑީޕީ ކެންޑިޑޭޓެއް އަދި އެހެނިހެން ޕާޓީތަކުގެ ސަބަބު ބައިވެރިވޭ. އާޒިމްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އިވޭނެ އަޑެއްތޯ އެއީ ސަރުކާރުގެ އެއްބާރުލުން ނުލިބޭ، އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް މިކަމެއް ތަންފީޒު ވާކަށް ނެތޭ. މި އަޑަކީ އިވޭނެ އަޑެއްތޯ؟ އަޅުގަނޑަކީ އެހާ ބޮޑަށް މި މީހުންގެ ބޮލުގަ ކަންތައް ތަޅުވާ މީހެއް ނޫން. އަޅުގަނޑު ގޮތްތަކެއް ހޯދަން އަޅުގަނޑު މަސައްކަތް ކުރަމުން އަބަދުވެސް މިދަނީ. މި ގާނޫނާ ގަވާއިދުތަކު ތެރޭގަ ސިޓީ ކައުންސިލުގަ ދީފަ ހުރި ބާރުތަކު ތެރެއިން ކުރެން ހުރި ކަންތައްތަކަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އެއްބާރުލުން ސަރުކާރުން ދެއްވާނެ. ސަރުކާރަށް އޮތް ޗޮއިސްއެއް ވެސް ނޫން އެއްބާރުލުން ނުދިނުމަކީ. ރައްޔިތުން އައްޔަނު ކުރާ މޭޔަރެއް މީ. އަދި ރައްޔިތުން އޮތީ ގަވާއިދާ ގާނޫނުތައް ހަދާފަ. އެހެން ގަވާއިދާ ގާނޫނުތަކާ އެއްގޮތަށް ހުރިހާ މީހުން އުޅެން ޖެހޭނެ. އަޅުގަނޑު އުޅެން ޖެހޭނެ ގަވާއިދާ ގާނޫނުތަކާ އެއްގޮތަށް. މި ސަރުކާރު ރައީސުލްޖުމްހޫރިއްޔާ އެގޮތަށް އުޅުއްވަން ޖެހޭނެ. އެނޫން ގޮތަކަށް އެބޭފުޅާ ވެސް ނޫޅުއްވޭނެ. އެހެން އަޅުގަނޑު ގަބޫލުކުރަނީ އެއްބާރުލުން ދެއްވާނެ ކަމަށް. އެއްބާރުލުން ނުދެއްވައިފިއްޔާ އަޅުގަނޑު ހަމަ އަޅުގަނޑު މި ބުނީތާ މި އަޅުގަނޑު ހަވާލުވެ ހުންނަ ތަނެއްގަ މައުލޫމާތު ހިއްސާ ކުރާނަމޭ. އަޅުގަނޑެއް ނުބުނާނަން ފެކްޓް ނެތް އެއްޗެއް އަޅުގަނޑު ނުބުނާނަން. އާގެ އަޅުގަނޑު މިސާލަކަށް ސިޓީ ފޮނުވަނީ އެ ޖަވާބު ނުދެވޭ. އަޅުގަނޑު ހަމަ މި ޓައުން ހޯލް މީޓިން ބާއްވާނަން، ހުރިހާ ރައްޔިތުންނަށް ބާއްވާ މީޓިން އެއީ. އެ މީޓިންގަ އަޅުގަނޑު ހަމަ އަޅުގަނޑު ފޮނުވި ސިޓީސް ދައްކާނަން. އަޅުގަނޑު މި ލީ އެފަޓްސް ދައްކާނަން ކަންތައް ކުރަން. މި އެހެންވީމަ ނުވީ ކީއްވެގެންސް ބުނާނަން، ވީ ކީއްވެގެންސް ބުނާނަން. އެހެންވީމަ ރައްޔިތުން ނިންމާނީ ދެން އެގޮތަށް އެކަން ކޮށްފިއްޔާ ސަރުކާރު ތެރޭ އަމަލު ކުރާނެ ގޮތެއް އަދި މޭޔަރ ތެރޭ އަމަލު ކުރާނެ ގޮތެއް ރައްޔިތުން ނިންމާނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހުރި މައްސަލަތައް ހައްލު ކުރަން އަޅުގަނޑުމެން ހަނގުރާމަ ކުރަން ޖެހޭ ވަގުތެއް ނޫނޭ މީކީ. މިހާރު ލައްކަ ހަނގުރާމަ ކޮށްފި ދެއްތޯ ހުރިހާ އެންމެން ވެސް. ސިޔާސީ މީހުންނާ ހުރިހާ އެންމެން ލައްކަ ލައްކަ ކަންތައް ކޮށްފިތާ މިތާ ތެރޭގަ. ރައްޔިތުން މި ވަރަށް މާޔޫސްވެފަ ތިބީ އަސްލުގަ. ސިޔާސީ މަގާމްތަކަށް މީހުން ހޮވުމަށްވެސް މާޔޫސްވެފަ. އެކަމަށްވެސް އެބޭފުޅުން އުއްމީދު ގެއްލުވާ ނުދާ. އުއްމީދެއް އޮތް ތަނެއްގަ ދިރުމެއް އޮންނާނީސް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑު އުއްމީދެއް އެބައޮތް ހަމަ އަޅުގަނޑުމެން އެންމެން މަސައްކަތްކޮށްގެން މާލޭ ރައްޔިތުންނަށް އަދި މާލޭގަ ދިރިއުޅޭ އެންމެންނަށް އަދި މާލޭ މި ޒިޔާރަތްކުރާ އެންމެންނަށް މި އުޅޭ ހިތުން އުޅޭ ތާކަށް، އަދި އަންނަ ހިތުން އަންނަ ތާކަށް މިތަން ހަދާދެވޭނެ ކަމުގެ ވަރަށް ބޮޑު އުއްމީދެއް ޔަގީންކަން އޮވޭ. އަޅުގަނޑަކީ އެންމެންނާ ގުޅިގެން މަސައްކަތް ކުރާ މީހެއް. އަޅުގަނޑު އެމްޓީސީސީގަ މި މަސައްކަތް ކުރިއިރުގަ ވަރަށް ގިނަ ކައުންސިލްތަކާ މަސައްކަތް ކުރި، އެކި އެކި މި ފިކުރުގެ ކައުންސިލްތަކާއެކު. އެއްވެސް ބޭފުޅަކު އަޅުގަނޑާއެކު މަސައްކަތް ނުކުރެވިފަކާ ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑަށް މި ސަރުކާރާ އެއްކޮށް ހަމަ ސަރުކާރުގެ އެއްބާރުލުން އަޅުގަނޑަށް ހަމަ ލިބޭނެ ކަމަށް. އާޒިމް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވައިގެން އާޒިމްގެ ތަސައްވުރު ރައްޔިތުންނަށް ހާމަކޮށްދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން އެދެން އިންތިޚާބުގަ ކާމިޔާބީއަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އުއްމީދުކުރަން ބެލުންތެރިންނަށް މި ޕްރޮގްރާމްގެ ތެރެއިން މާލޭ މޭޔަރު މި ޕްރޮގްރާމްގެ ތެރެއިން ކެންޑިޑޭޓަކާ ގުޅުން ހުރި މުހިއްމު މައުލޫމާތުތަކެއް އިނގެންދިޔަ ކަމަށް. ރައްޔިތުން އެނގެން ބޭނުންވާނީ ކެންޑިޑޭޓްގެ ތަސައްވުރު، މާލެ ބަދަލުކުރާނެ ގޮތް، މާލެ ބަދަލުވެގެން އަންނާނެ ގޮތުގެ ނަތީޖާ. އަޅުގަނޑުމެން އަނެއްކާވެސް އިތުރު ކެންޑިޑޭޓުންނާއެކު މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާނަން. އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.